আমাদের চ্যানেল স্টোর সিলেট। S T U আর স্টোর সিলেট। চ্যানেলটি সাবস্ক্রাইব করুন এবং পাশের বেল আইকনটি অন করুন। كلمة شهادة، أشهد أن لا إله إلا الله وحده لا شريك له. কই বেটি সুলতানা? জি আব্বা। এ বেটি, আজকে থাকি আমরার ঘরো কাম করবো, তারে একটু মায়া করিস। জি আচ্ছা আব্বা। আয় বেটা, ঘরো আয়। থামলা কেনে, বাজাও, তুমার বাঁশির সুর আমার খুব ভালা লাগে। কিতা বে, বসা আছো নি? ওই বে, শেষ অই গেছে, বও। তাড়াতাড়ি কর। কুনানো যাইতে কও? আইজ বাগানো যাইমু, গিয়া সেলফি তুলমু, ফেসবুকো ছাড়মু, দেখবে নে কত লাইক আর কমেন্ট করে। না গো বইন, আমি সেলফি তুলতাম না, আব্বায় দেখলে জবো করি দিবা। ঠিক আছে, তুই উঠা লাগতো না, আমার খালি ছবি তুলবে, তাড়াতাড়ি উঠ। কিতা বেটি, কই যাইতায়? আব্বা সুলতানর লগে একটু বেড়ানিত যাইরাম। রাগো মাই, সাবধানে যাইও। আচ্ছা। দেখরে নি, সীমায় আমারে পাত্তা দের না। তুই তো সুলতানারে লইয়া সুখী। অয় রে, সুলতানা আমারে খুব ভালোবাসে, আমিও সুলতানারে খুব ভালোবাসি। বন্ধু, তুই সুলতানারে দিয়া সীমার আমার সম্পর্কটা লাগাইয়া দে। সুলতানা তোর ক্লাসমেট, দেখ সুলতানার লগে মাইত্তা তোর লগে কুন্তা করতে পারে কিনা। আচ্ছা বন্ধু, চল বাগানো যাই। আট, যাই দেখি তোর লাগি কিতা করতাম পারি। আয় যাই। অউ দেখ সীমা আর সুলতানা। ওই দে মহিত, আর আমি যাইরাম গি, তুই থাক। আচ্ছা, তুই যা, আমি পরে আইরাম। এ সুলতানা, তোর কাছে সীমা আমার কথা কিচ্ছু কইছে নি? না, কিতা অইছে? সুলতানা, দেখ, তুই আমার ক্লাসমেট, আর সীমারে আমি খুব বেশি ভালোবাসি। সীমায় আমারে পাত্তা দেয় না। প্লিজ, সীমারে তুই বুঝা, সীমারে না পাইলে আমি মরি যিমু। আচ্ছা, ঠিক আছে, তুই যা, দেখি আমি কিছু করতে পারি নি। আচ্ছা, ঠিক আছে, তো যাই। ফোন আইবার আর সময় পাইল না, গাইও পাইলাম না তুকাইয়া। হ্যালো, দূর বেটা। কিগু বে, বশিরর ফুড়ি আর বশিরর ভাই কামলা ফুয়া দেখি। দুইওটা কিতা ইনো ফুটুস ফুটুস করইন? কি যা সুন্দর প্রেম করা বশিরর ফুড়ির লগে কামলা ফুয়া অইয়া। তোমার এক বাড়ি। এ, ফুড়িগু গেল কই? কুনবা দৌড়িল? তাসেও দুইটা দিলাম অনে আইজ। তাই তোর বাপর লাগাল। আইজ তাইর বাপর গেছে গিয়া বিচার দিতাম। আমার ধরতে পারি বাজি, সাত সমুদ্র তেরো নদী পাড়ি দিতেও রাজি। না পাইলে তোর দেখা যাবো রে মরিয়া। পাড়ি দিতেও রাজি। তোমার লাগি বহুত সময় থাকি অপেক্ষা করা। কাম কাজ শেষ করিয়া অস্তে দিকে আইলাম। চলো, বেড়াই আই। প্লিজ ভাই, যাওগি, নাইলে আমি আব্বার কাছে বিচার দিমু। ইয়া আল্লাহ, তোমার যে কষ্ট, উঠো। আচ্ছা, আমি ধইমু নে, উঠো না, উঠো মিয়া তুমি, উঠো, আমি ধইরাম। কিতা বেটি, কলেজো যাইরায় কিনি? জি আব্বা, যাইরাম। আচ্ছা, ঘুমাই যাও। করে বাদে না, আমি আব্বার কাছে বিচার দিতে বাধ্য অইমু। ইয়াল্লা গো আফা, সারাদিন কাম কাজ করিয়া সময় পাই না, তুমারে দেখার লাগি যে জানে টানে। ও বে, তোরে দেখার লাগিও আমার খুব জানে টানে, তুই তো আস না। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, ভালা ভাই, বও। ভাই, কিতা করে যায়? কিতা খবর দে টিভি? টিভিত আর কিতা খবর সবর দিত ভাই, এত দেশর খবর সবর দে, দেখলাম, শুনলাম আর কি খালি। কালকে তো অবরোধ গেল, খুব ডাট অবরোধ। টাউনো গেছিলাম ভাই, যে অবস্থা দেখিয়া আইছি, তা কইবার মতো নায়। আইলাম ভাই আমার ফুরিগুতারে নেওয়ার লাগি। একলা ঘর তো, খালি ঘরো ভালা লাগে না, বই থাকে। আর আমিও তুমার ফুরির লগে মিশবার দেই, কারণ তুমার ফুরিগুতারে আমার খুব মায়া লাগে। সুলতানা, ও বেটি সুলতানা। জি আব্বা। তুমার চাচা। তোর আব্বা আইছইন, তুই তো যাইতে গি। অয় গো বইন, তে যাই গিয়া। আইও কা আব্বা, দিতাম গি। তে এখন যাই গি ভাই, উঠি যাই। আচ্ছা ভাই, যাও। থাক, যাই গি। কালে তোর লাইগা স্কুল পলাইতাম, তোর লাইগা গঞ্জ থাইকা ছুরি আনিতাম, তোর কথা মনে অইলে। ইয়া আল্লাহ, তুমার যে কষ্ট দিলাও আমার গেছে দিলাও, দেও আমার গেছে, চলো। ইয়াল্লা, তুমি আইছো নি? জাগা মগা বুঝো, বও। আইয়া কষ্ট দিলাম, মনো কিচ্ছু নাই। না, বউকা ভাই, চা খাইয়া যাইবা। আমি বাজারো যাইতাম, ও কই বাজারো যাওয়ার পথে একটু বাইরে হইয়া যাই। আচ্ছা, যাউক্কা, যদি বেশি ইমার্জেন্সি হয়, আইন যেন মাঝে মাঝে। আচ্ছা, দোয়া করইন যেন আমার লাগি। আসসালামু আলাইকুম। ইনশাআল্লাহ, আসসালামু আলাইকুম। ওডি সীমা। জি আব্বা। আমার ছাত্তিটা দে রে পুত। একটু সাবধানে থাকিও, আব্বা বাজার থাকি আই। জি আচ্ছা আব্বা, সাবধানে যাইন যেন, আজকে তো অবরোধ। ওই গো, আজকে তো জরুরি না অইলে গেলাম না নে, তে জরুরি কাজ, এর কারণে যাইরাম। জি আচ্ছা। সাবধানে থাকিও রে পুত, হ্যাঁ? জি আচ্ছা। আচ্ছা, আচ্ছা। ওডি সীমা, ও সীমা। জি আব্বা। বাইরে বুঝবো। আইজ থাকি তুমি সুলতানার লগে আর কুনু সময় মিশতেও পারতায় নায়, চলতেও পারতায় নায়, তুমারে নিষেধ দিলাম। কেনে আব্বা? কেনে কান আর কইও না, ই যেটা আমি দেখছি, নিজর চউখে দেখছি। এর কারণে তুমারে কইলাম, তুমারে কওয়ার দরকার নাই। তুমি কুনু সময় আর সুলতানার লগে মিশার চেষ্টা করবায় না, তুমারে নিষেধ দিলাম। জি আচ্ছা আব্বা, আপনে যান কইবা। যাও, যাও, ঘরো যাও। যে সুন্দর ফুল, ফুলটা আমারে দিয়া যাওগি। ফুল কিতা আমি তুমার লাগি লইছি নি? বশির ভাই, কিতা করো? ভালা আছো নি? ওই ভাই ভালা, তুমি ভালা আছো নি? ভালা আছি। অখন তো ভাই যাইতাম আছলাম তুমার বাড়িত, তে তুমারে অনো পাইলিছি, ভালা অইছে। কিতার লাগি যাইতায় আছলায়? আচ্ছা, আজকেই এই ব্যবস্থা নিরাম। ব্যবস্থা নিও গি, ভালা অইবো। আচ্ছা ভাই। আচ্ছা। আর যাইরাম, অখন আর বাড়িত যাইতাম না। আচ্ছা। এ বা, তুই আমার বাড়ি থাকি থাকি, তুই আমার মান সম্মানর উপরে উঠি গেছস, তুই আমার বাড়ি থাকি বারো। আমি কিতা করলাম? বারো। ও, আমি কিতা করলাম? এই ফুরি, তুই আমার মান সম্মানর উপরে উঠি গেছস, আজকে থাকি তোর বাড়ির বাইরে যাওয়া বন্ধ। কেন? আয় ওদিকে, ওদিকে যা। আমারে যখন তুমি বাড়ি থাকি মাইরা বিদায় করি দিলাইছো, তুমার ফুরিরে আমি বিয়া করি লগ ছাড়মু। আফা, তুমার কিতা অইছে? আগুন কে আইছত নি? আমার এখান কাম করিয়া দে। ই অবস্থা কেনে? আব্বায় আমারে তালা মারিয়া থই রাখছইন, আমি বার অইতাম পাররাম না। আমি এখান কাগজ দিরাম, অখানতা নিয়া সৌরভর গেছে পৌঁছাইয়া দিস। আচ্ছা, দেও আফা, আমি নিয়া দিমুনে। আচ্ছা আফা, আমি যেলা পারি অলা দিমুনে। ও আফা, সৌরভ ভাইয়ে অখান দিছইন, তুমি কাইল বিকালে আমি আইরাম, রেডি থাকিও। আচ্ছা, রেডি থাকমুনে, তুই আইস। ও আফা। ইয়াল্লা, তুই আইছত নি? আব্বা আমারে তালা মারিয়া থই গেছইন, তুই গিয়া তালা ভাঙ, তাড়াতাড়ি যা। ওই বেটি সীমা, ও সীমা। জি আব্বা। অনো ঘরে খুব দরকার আছে তোর লগে। ও বেটি, আইজকে বশির ভাইর ফুরির যে একটা ঘটনা হুনিয়া আইছি, আমার তো গো মাই জানর মাঝে পানি রইছে না। যে কষ্ট লাগের, অউ ফুরিরে তুমার মতো গো আমি মায়া করতাম, কত বালা পাইতাম। আইজ ফুড়িয়ে কি জাত দুর্ঘটনা ঘটাইছে। এবলা যেবায়দি যাই, বশির আমার কত বালা বন্ধু, যেবায়দি যাই খালি একটা মাতউ হুনা যায়, talk of the town অইয়া বইতাছে ই মাতর। খবরদার রে ফুত, তুমার গেছে আমি ইটা আশা করতাম না। যুদি কুনুদিন ইরকম কুনু দুর্ঘটনা ঘটাও, তে আব্বা বাঁচতাম নায়, মরি যিমু। জি আচ্ছা আব্বা, ইলাখান কুনু ঘটনা ঘটতো না, আপনে চিন্তা করইন না, নিশ্চিন্ত থাকউক্কা। আচ্ছা রে ফুত, তুমার উপরে আমার ই দীর্ঘ বিশ্বাস আছে, ধরো যাও, খরচ লইয়া যাও ঘরো। জি আচ্ছা। অনেকক্ষণ লইয়া আইলা, যাইতায় কুনানো? ফুফুর বাড়ি যাইমু অখন। অনো শুনো গো, নগদ পয়সা খরচ লইয়া আইও ঘরো। বশির ভাই, কিতা কররায়? না ভাই, কুন্তা নাই। আইছো বালা করছো, আমিও মনে মনে একটু তুমার বার চাইতাম। আমি যুদি কুনু সময় মরি উরি যাই ভাই, আমার বাড়ি ঘর অখানতা খেয়াল রাখিও, বুঝছইন? ও ভাই, হুনো, ইতা অলক্ষিয়ানা মাত মাততো পারে না, ইতা মাতিও না, খবরদার, ইরকম কুনু দুর্ঘটনা ঘটাইও না। ইতা অনেক দুর্ঘটনা ঘটে, এভেলেবল ঘটে। না, না ভাই, মান সম্মান যুদি দুনিয়াত থাকলো না, তে আর ই দুনিয়াত মুখ দেখাইয়া কিতা লাভ আমার? বাদ দেও, অখন ফুড়িয়ে যখন বুঝলো না, তো আর কিচ্ছু করার নাই। ইতা নিয়া টেনশন করিও না, আর খবরদার কুনু দুর্ঘটনা ঘটাইবায়। আর অখন আমি যাইতাম আর অখানো, কইতে তুমারে দেখিয়া যাই, অউ উঠছি রাস্তাত, বুঝছো নি? আচ্ছা ভাই, যাও, তবে কথা খান কইলাম আর কি, মনো রাখিও, বুঝছো নি? আর দোয়া করিও ভাই। মনো থাকবো, অইলে খবরদার, ইরকম কুনু দুর্ঘটনা ঘটাইও না আর কি। আর আল্লাহ বিল্লাহ করো, দোয়া দুরুদ করো, আর কিতা করতায়? ফুড়িয়ে বুঝছে না, অখন তো আমার কিচ্ছু করার নাই। ওই মান সম্মান রাখলো না ভাই, আর কিচ্ছু করার নাই। কইলাম কথা খান, তা কি তুমার মনো থাকে জানো? আচ্ছা, ইতা অত টেনশন করিও না, বউ, বউ, অত টেনশন করিও না। আচ্ছা, যাও। ফুড়ি যখন আমার মান সম্মান রাখলো না, তাইলে আমি জীবন রাখতাম না, আমি বিষ খাইয়া কেনে মরি যাইমু। ইয়া আল্লাহ, ইয়া আল্লাহ, ও বশির ভাই, ই কিতা অইছে তুমার? ইয়া আল্লাহ, ইয়া আল্লাহ, ই কিতা, ইয়া আল্লাহ। ইয়া আল্লাহ, বিষ খাই দিছইন রে, ও ইয়া আল্লাহ, সুবহানাল্লাহ। শাহাদাত, আশহাদু আল্লা ইলাহা ইল্লাল্লাহু ওয়াহদাহু লা শারীকা লাহু ওয়া আশহাদু আন্না মুহাম্মাদান আবদুহু ওয়া রাসূলুহু। কলিমা তৈবা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। কলিমা শাহাদাত, আশহাদু আল্লা ইলাহা ইল্লাল্লাহু ওয়াহদাহু লা শারীকা লাহু ওয়া আশহাদু আন্না মুহাম্মাদান আবদুহু ওয়া রাসূলুহু। ঘরো খানির কিচ্ছু নাই, খরচ বরচ কুন্তাও নাই, সোনা গয়না হকলতা বেচলাম তোমার সংসার আইয়া, কত কষ্টর মাঝে আছি। আমি কিতা করতাম, তুই পাগল অইয়া আইলে? আমি পাগল অইয়া আইছলাম নি, তুমি না আমারে আনলায়। চুপ থাক, বিয়াদব। চুপ থাকতাম কইলায়, আমি আর তোমার ঘরো থাকতাম না, যাই। এ দেখবেন, মুখে মুখে মাতলো। যা, মারো, মারো, যা। কিলা গো বইন, তুই ই কাম খান করলে? আর আমারে শরম দিস না গো বইন, আমি তো ভুল কাম করলি। তুমি এমন এক ভুল করলায়, যে ভুলর কুনু মাসুল নাই। মানুষে Facebook, Google, Twitter, Yahoo, যে কুনু কিছুর পাসওয়ার্ড হারাইলে ফরগট মাইরে আবার ফিরত পাওয়া যায়, কিন্তু তুমি এমন এক পাসওয়ার্ড হারাইছো, যা আর কুনুদিন তুমার পাওয়ার নায়। ধরো তুমার ঘরর চাবি। চাচা, আমারে মাফ কইরা দেও চাচা, আর তুমার পাও আমারে আশ্রয় দেও। ই যে ভুল করছো তুমারে, ই ভুলর কুনু মাসুল নাই। তারপরেও যখন তুমি তুমার ভুলটা বুঝিলিতায় পারছো, আইজ থাকি তুমি আমার এক ফুরি আর অউ আমার এক ফুরি। আইজ থাকি আমরা তিনজনর সংসার।